Chapter 3. Αἱ οὖν συνεγερθῆτε τῷ Χριστῷ τὰ ἀνῶ ζητεῖτε, οὗ ὁ Χριστός ἐστιν ἐν δεξιᾷ τοῦ Θεοῦ καθήμενος. Τὰ ἀνῶ φρονεῖτε, μὴ τὰ ἐπὶ τῆς γῆς. Ἀπεθάνετε γὰρ καὶ ἡ ζωή ὑμῶν κεκρύπται σὺν τῷ Χριστῷ ἐν τῷ Θεῷ. Ὅταν ὁ Χριστὸς φανερωθῇ, ἡ ζωή ἡμῶν, τότε καὶ ὑμεῖς σὺν αὐτῷ φανερωθήσεσθε ἐν δόξῃ. Νεκρώσατε οὖν τὰ μέλη ὑμῶν τὰ ἐπὶ τῆς γῆς, πορνείαν, ἀκαθαρσίαν, πάθος, ἐπιθυμίαν κακὴν καὶ τὴν πλεονεξίαν, ἥτις ἐστιν εἰδωλολατρεία. Δι᾽ ᾷ ἔρχεται ἡ ὄργη τοῦ Θεοῦ ἐπὶ τοὺς υἱοὺς τῆς ἀπειθείας, ἐν οἷς καὶ ὑμεῖς περιεπατήσετε, ποτ᾽ ὅτε ἐζῆτε ἐν αὐτοῖς. Νοῦνι δέ, ἀποθέσθε καὶ ὑμεῖς τὰ πάντα ὀργήν, θύμον, κακίαν, βλασφημίαν, ἀισχρολογίαν ἐκ τοῦ στόματος ὑμῶν. Μὴ ψευδέσθε εἰς ἀλλήλους, ἀπεκδουσάμενοι τὸν παλαιὸν ἀνθρώπον σὺν ταῖς πραξέσιν αὐτοῦ, καὶ ἐνδουσάμενοι τὸν νέον τὸν ἀνακαινούμενον εἰς ἐπιγνώσιν κατ᾽ εἰκόνα τοῦ κτισάντος αὐτόν, ὅπου οὐκ ἵνι Ἑλλὴν καὶ Ἰουδαῖος, περιτόμη καὶ ἀκροβυστία, βάρβαρος, Σκύθης, δοῦλος, ἐλεύθερος, ἀλλὰ τὰ πάντα καὶ ἐν πᾶσιν Χριστός. Ἐνδουσάσθε οὖν ὡς ἐκλέκτοι τοῦ Θεοῦ, ἅγιοι καὶ ἠγαπήμενοι, σπλάγχνα οἰκτιρμοῦ κριστωτῆτα, ταπεινοφροσύνην, πραοτῆτα, μακροθυμίαν, ἀνεκόμενοι ἀλλήλων καὶ χαριζόμενοι ἑαυτοῖς ἐάν τις πρός τινα εἴχῃ μομφήν, καθὼς καὶ ὁ Χριστὸς ἐχάρισατο ὑμῖν, οὐτὼς καὶ ὑμεῖς. Ἐπὶ πᾶσιν δὲ τούτοις τὴν ἀγάπην, ἥτις ἐστιν σύνδεσμος τῆς τελειότητος, καὶ ἡ εἰρήνη τοῦ Θεοῦ βραβιεύετο ἐν ταῖς καρδίαις ὑμῶν, εἰς ἣν καὶ ἐκληθῆτε ἐν ἕνι σώματι, καὶ εὐχάριστοι γινέσθε. Ὁ λόγος τοῦ Χριστοῦ ἐνοικητὸ ἐν ὑμῖν πλουσίως ἐν πάσῃ σοφίᾳ, διδασκόντες καὶ νουθετοῦντες ἑαυτοὺς ψάλμοις καὶ ὕμνοις καὶ ὦδαις πνευματικαῖς ἐν χαριτὶ ᾄδοντες ἐν τῇ καρδίᾳ ὑμῶν τῷ Κυρίῳ. Καὶ πᾶν ὃ τι ἂν ποιῆτε ἐν λόγῳ ἢ ἐν ἔργῳ, πάντα ἐν ὀνόματι Κυρίου Ἰησοῦ εὐχαριστοῦντες τῷ Θεῷ καὶ Πατρὶ δι᾽ αὐτοῦ. Αἱ γυναῖκες ὑποτάσσεσθε τοῖς ἰδίοις ἀνδράσιν, ὡς ἀνεικὴν ἐν Κυρίῳ. Οἱ ἄνδρες, ἀγαπᾶτε τὰς γυναῖκας καὶ μὴ πικραίνεσθε πρὸς αὐτάς. Τὰ τέκνα, ὑπακούετε τοῖς γονεῦσιν κατὰ πάντα· τοῦτο γάρ ἐστιν εὐαρέστον ἐν Κυρίῳ. Οἱ πατέρες, μὴ ἐρεθίζετε τὰ τέκνα ὑμῶν, ἵνα μὴ ἀθυμώσῃν. Οἱ δοῦλοι, ὑπακούετε κατὰ πάντα τοῖς κατὰ σάρκα κυριοῖς, μὴ ἐν ὀφθαλμοδουλείαις ὡς ἀνθρωπαρέσκοι, ἀλλ᾽ ἐν ἁπλότητι καρδίας φοβούμενοι τὸν Θεόν. Καὶ πᾶν ὃ τι ἐὰν ποιῆτε, ἐκ ψυχῆς ἐργαζεσθε ὡς τῷ Κυρίῳ καὶ οὐκ ἀνθρώποις. Εἴδατες ὅτι ἀπὸ Κυρίου λήψεσθε τὴν ἀνταπόδοσιν τῆς κληρονομίας, τῷ γὰρ Κυρίῳ Χριστῷ δουλεύετε. Ὁ δὲ ἄδικον κοιμιέται ὃ ἔδικεσιν, καὶ οὐκ ἔστιν πρὸς ὃ πολεψία.